พิษร้ายของคำว่าราคะ ราคะนี่แปลว่า ความยินดีพอใจในรูปลักษณะท่าทางของบุคคล ที่เฮาฮัก ที่เฮาพอใจ ที่เฮาต้องการร่วมใช้ชีวิต หรือเสพกามก็ว่าไป มันก็พิษร้ายของคำว่าราคะ ถ้าบ่ได้ดังใจของรูป ของรส เครื่องกลิ่น ของเสียงแล้ว โทสะก็เกิด คือความบ่พอใจ มีความโกรธเกรี้ยวกราด เป็นอิหยังที่ ถ้ากูบ่ได้ ผู้อื่นก็บ่ได้ คือทำลายนั่นเอง โทสะ โมหะ คือความหลง มันสิมาในรูปแบบของคำว่าความรัก ความรัก ความยินดี นั่นแหละ คำว่าราคะ บัดนี้ก็จากคำว่าราคะ สิมาเปลี่ยนคำว่าความรัก คนเฮาที่มันยินดี มันพอใจ มันตายใจ มันเชื่อใจ มันวางใจกัน ก็เพราะว่าความรักนั่นแหละ ล้วนแล้วตั้งแต่เป็นบริวารของกิเลสตัณหา เป็นบริวารของกิเลสตัณหา แต่สิพูดถึงต้นกัปแรกนะ ที่มนุษย์เสพสังวาสกัน แต่กี้คนบ่ได้นุ่งเสื้อผ้า เริ่มต้นจากอัคคันตสูตร การตั้งต้นมาใหม่ แต่กี้เริ่มจากสัตว์ชนิดแรกก็เป็นสัตว์โตใสๆ ที่อยู่ในน้ำนั่นแหละ อยู่ในน้ำที่ว่ามากินง่วนดินแล้วก็ มันก็สิเริ่มเปลี่ยนเป็นสัตว์แต่ละชนิด ชนิด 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 บ่ว่าสิเป็นมนุษย์ เป็นลิง เป็นเสือ เป็นช้าง เป็นอิหยังต่างๆ มันก็มีมาแต่เริ่มต้นแรก บ่แม่นการวิวัฒนาการจากลิงมาสู่คน นั่น เป็นแบบนั้น หลังจากมีเกิดแผ่นดินก่อเกิดขึ้นแล้ว ดวงอาทิตย์ให้ความแผดเผาเร่าร้อนขึ้นมาแล้ว เกิดดวงอาทิตย์ เมื่อมีดวงอาทิตย์แล้ว ดวงจันทร์มันมีอยู่แต่เก่าดอก แต่มันพันธุ์ชื่อว่าดวงจันทร์ เพราะมันก็อาศัยแสงสว่างจากดวงอาทิตย์กระทบ เลยเป็นดวงจันทร์ เพิ่นเลยเอิ้นว่าดวงอาทิตย์ ดวงจันทร์ โลกเกิดขึ้นสมบูรณ์แล้ว แผ่นดินเกิดขึ้นงอกขึ้นแล้ว มันบ่มีง่วนดินสิขี้กินแล้ว สัตว์ทั้งหลายก็เกิดขึ้น ก็พากันขึ้นสู่บกนะ กินพืช กินอิหยังต่างๆ เริ่ม อีกยาวนานหลายแสนหลายล้านปีเด้ ว่าจะเกิดเป็นมนุษย์ขึ้นมา ตะกี้ก็บ่ทันได้มีการเสพกามกัน นี่จั่งเป็นเพศหญิง จั่งเป็นเพศชายขึ้นมา แล้วจั่งคอยเบิ่ง เล็งแลดูอวัยวะซึ่งกันและกัน ผู้หญิง ผู้ชาย บ่ทันได้ว่า บ่ทันได้มีสมมุติแบบนี้ หลังจากไปจับเบิ่งนม จับเบิ่งก้น จับเบิ่งนั่นนี่กัน เกิดราคะ นี่เห็นว่าความยินดีพอใจ ในรูปร่างลักษณะท่าทาง จั่งมีสมมุติขึ้นมาว่านี่ชาย นี่หญิง บ่ทันได้ใส่เสื้อผ้า ตะกี้เป็นสัตว์ทั่วไปเหมือนกัน กับสัตว์อื่นๆ กินพืชอยู่ เสือก็กินพืช สัตว์ช้างอย่างอื่นก็กินพืช แม่นว่าไดโนเสาร์ ลุงเสาหยังก็ซ่าง กินพืช บ่ทันได้กินกัน บ่ทันกิน นี่แหละ บัดนี้มาเว้าย่นลงมาเอาเรื่องว่าผู้หญิงผู้ชาย เริ่มแปลกประหลาดกัน จับเบิ่งนั่นนี่ มันคือนิ่มคือนวลแท้ จั่งเริ่ม ตะกี้ก็เสพกามกัน คือเอากันน่ะ เอาตามข้างถนนหนทาง เอาทั่วไป อยากได้ยามใดก็เอาไปเลย บ่ทันได้มีคู่ เข้าใจบ่นี่ เอาสะสายยายานไปเลย นั่นแหละ สัตว์บางจำพวกที่มาจากเทวดา ก็เริ่มมาเกิดในท้องมนุษย์ สัตว์ที่พ้นจากกรรมอันเป็นสัตว์นรก ก็มาเกิดในท้องของสัตว์ต่างๆ สัตว์ต่างๆ ก็เริ่มเสพแล้วเด้ เข้าใจบ่นี่ เริ่มเอากันเป็นแล้ว หมาก็เอากับหมาเป็นแล้วนะ ลิงเอากับลิง สัตว์แต่ละชนิดๆ ก็เริ่มเสพสังวาสกันคือคน เข้าใจบ่ล่ะ พวกเศษกรรมต่างๆ ที่มันหลงเหลืออยู่ นรกก็มีจั่งซั้น เปรตก็มีจั่งซั้น กรรมที่ยังบ่ทันได้สิ้นไป ก็เริ่มให้ผล ก็มาเกิดกับท้องหมา ท้องกวาง ท้องสัตว์สิงต่างๆ จักว่าล่ะ พืชชนิดนั้น อันเรียกว่าข้าว ข้าวหยังละ ลืมละนี่ ข้าวหยัง มันมีชื่อดังๆ แต่เฮาลืมละ แต่กี้คนบ่ได้ไปทำงานเด้ ก็เอาข้าวนั่นน่ะ ข้าวหยังก็ฮึ ข้าวสาลีเนาะ แม่นบ่ฮึ ข้าวที่เกิดขึ้นเองโดยธรรมชาติมัน ต ตะกี้กินอิ่มแล้วก็แล้วไปเด้ มีแต่กินกับกามเด้ บ่ทันได้มีอย่างอื่นเข้ามา นั่นแหละ ก็อาศัยข้าวสาลีอันนั้นแหละ กินไปซะก่อน บ่ทันได้เก็บเด้ ผู้หญิงผู้ชายก็เริ่มเสพสมกันนั่นนี่ ต่อมาบางพวกที่มีความละอายแน่ ก็เอาใส่ก้อนหินก้อนดินดึกกัน ใส่ค้อน ใช้ไม้ขว้างไปมั่ง ขว้างไปดึกกัน ดึกเนี่ยไม่ได้แปลว่าตอนกลางคืนเด้ ภาษาลาวเฮานี่ ดึกเนี่ยแปลว่าขว้าง ใช้ก้อนหินก้อนดินขว้างไป ภาษาลาวเฮาไทยเดิมเรียกว่าดึก เอาค้อนดึกหัวมันโลดหน้า ก้อนดินดึกหัวมันนั่นน่ะ นั่นแหละ ภาษาภาคกลางว่าขว้างไป ขว้างใส่ โดยใช้ก้อนหินก้อนดินขว้าง เด้อ บัดนี้แกว่งใส่ ขว้างใส่ เขาพอเข้าใจ พวกคนภาคกลางนี่จักอันปมด้อยทางอันภาษาอยู่เด้ เนาะ ภาคกลางเว้ามาแบบใด เว้ามาแม้ กูฮู้จักเบิด มันแพ้คนอีสานคนลาวอยู่เด้ ดึกจังซี่ อะไรวะ เที่ยงคืนเลยเหรอ มันสิว่าจั่งซั้นเด้ โอ้ย ตี 1 หรือ 2 ตี 2 มันสิว่าจั่งซี้เด้เนาะ ดึกเนี่ย บ่แม่นดึกแล้ว บ่แม่นแบบนั้นเด้ เข้านอนได้แล้ว ดึกแล้ว บ่แม่นแบบนั้นเด้ นี่แปลว่าค้อนฟาด เข้าใจบ่ล่ะ แปลว่าค้อนฟาด นี่ภาษานี่ แต่ภาษาลาวว่าดึกว่าจั่งใด ว่าเดิก เดิกแล้ว เที่ยงคืนแล้ว ไม่ใช่ดึก เดิก เรียกว่าล่ะ สิหน่อยเด้ โอ้ ได้แปลภาษาอีก ห่าของกู ใส่สองภาษาอยู่ด้วย นั่นแหละ หลังจากมนุษย์นั้นเสพกามขึ้นมาแล้ว คนที่เคยมีกรรมร่วมกัน จิตเจตนา สมรู้ร่วมคิดอิหยังที่เขาเคยทำกรรมร่วมกัน เขาเจ้าสิเว้าแต่สั้นๆ ว่ากรรมร่วมกัน แต่เฮาสิว่า คนซุมื้อนี้มันสมองหน่อย ก็เลยต้องอธิบายให้ฟังว่า พวกใดที่มีการกระทำในกรรมร่วมกัน คือมีการสมรู้ร่วมคิดต่างๆ เลย เกิดการกระทำทั้งกายทั้งวาจาแน่ เลยมาร่วมกัน จั่งมาว่าเป็นลูก เป็นพ่อ เป็นแม่ แต่กี้ว่าทันได้เป็นคู่ว่าเป็นลูกเป็นพ่อเป็นแม่ จักบ่ เพราะว่ามันมั่วกันเลย จักบ่ พอใจกันเอาก็เอาโลด เอาตามข้างถนนหนทางนั่นแหละ ก็เอา ต่อมามีผู้มีปัญญาแน่ลงมาแค่เตือนสติ ว่าเป็นที่น่าละอายจั่งซั้น เลยเอาไม้ขว้าง เอาค้อนดึก ก้อนหินดึกใส่ จักบ่ล่ะ นั่นแหละ จั่งเริ่มมีกัน บัดนี้มันมีเกิดการแย่งชิง จักว่านี่ คือหมานี่แหม หมาชิง หมามันหวงแม่เซิงกันแหม จักว่าล่ะ คนก็คือกันเด้ สัตว์เนาะ ก็จั่งว่าสัตว์ซ้อกันนั่นแหละ บัดนี้ผู้นี้มีรูปร่างลักษณะงาม เข้าใจบ่นี่ ผู้นี้มีรูปร่างลักษณะท่าทางงาม บัดนี้พวกผู้ชายนี่ หุ้มใส่ก็กัดกันตั๊วบัดนี้ นั่นล่ะ คือหมานี่แหม งองแงงงองแงง เอ้งอ้างเอ้งเอ้ง ก็ธรรมดาบ่ มันมีภาษาเด้ล่ะ ภาษาเดียวกันเบิด จักบ่ล่ะ ภาษาหมา ผู้น้อยๆ แน่เขาก็กัดกัน ธรรมดาบ่ นั่นแหละ คำว่าราคะเริ่มเกิดขึ้น เห็นบ่นี่ ความยินดีพอใจในรูปร่างลักษณะท่าทางของสัตว์ตัวนั้น ผู้หญิงนั้น บัดผู้ชายมันคันมีกำลังมากกว่า ก็สู้กันเอา ข่มเหงเอานะ นั่นแหละ จั่งมีพระโพธิสัตว์เริ่มมาเกิด จักบ่ เริ่มมาสั่งสอนแสดงให้รู้จักคุณธรรม ศีลธรรมไป นั่นแหละ เพิ่นมาแบบนั้น ก็มาแนะนำ ทีแรก ก็เลยมีการสร้างบ้าน เห็นบ่ ถ้าพอใจในหญิงนี่ให้ตกลงกัน ให้ตกลงกัน แต่กี้เขาเอาอาหารได้ไปแลกกัน เอาข้าวนั่นแหละ จึงมีการเก็บข้าว เก็บข้าวสาลี จักบ่นี่ แต่กี้ไปกิน แต่นี่เด็ดมาเก็บไว้ในเฮือน เริ่มมีการสร้างที่มุงบัง ในการเสพสม ในการเซิงกัน แต่ว่านี่ เข้าใจคำว่าเซิงบ่เนาะ พวกภาษาไทย เซิงแปลว่าอะไรน่ะ สูพากันเข้าใจไหม เดี๋ยวกูจะแปลให้ฟัง เอาบ่ ย้านเขาบ่เข้าใจเด้ซั่นเนาะ รู้จักเซิงกันบ่เดี๋ยวนี้ พวกอันคนภาคกลาง อีหยัง นี่ลืมชื่อมัน สิเอิ้นชื่อมันอีหยัง ไอ้แต้วอ้วน รู้จักคำว่าเซิงไหม หรืออีหยัง อีจอยนี่แหม มันชื่อว่าจั่งใด อีจอย อียุ โอ้ย จั่งซั่นแหล้ว อียุ มึงฮู้จักคำว่าเซิงไหม จั่งซั่นแหล้ว พวกภาคกลาง นั่นแหละ เลยเริ่มมีการเก็บข้าวมาไว้ในบ้าน มีการเก็บอาหารต่างๆ ข้าวนั้นเริ่มหดหายเด้ ข้าวสาลีน่ะเริ่มหดหายออกไป เพราะคนมาเก็บแล้ว เก็บ มันจั่งเริ่มเป็นพันธุ์เป็นหยังมาดอก พวกนี้ นั่นแหละ เพราะว่ามีผู้หนึ่งมาบอก มาเริ่มจัดระเบียบโลก จักบ่นี่ ให้เกิดศีลธรรมขึ้น จักบ่ นั่นแหละ มันจั่งค่อยเป็นไปเป็นมาจั่งซี้ ถ้าพวกเฮานำเรื่องนี้ไปคิดว่า ตอนนั้นแหละคือการเกิดกลับใหม่ เกิดโลกใหม่ ตั้งโลกใหม่ ทีนี้เว้าโดยย่นย่อเด้ เว้าทั้งเบิดมันละเอียดกว่านี้เด้ ปุ้น ตั้งแต่ก้อนดินดำๆ ทั้งใน น้ำเริ่มมีขึ้นมาเอาเองนี่ หุ้มดำบุ่นขึ้นมา ดวงอาทิตย์เกิดเป็นกลุ่มก๊าซเด้ ดวงอาทิตย์บ่ได้มีแผ่นดินเด้ เป็นกลุ่มก๊าซขึ้นมา เกิดโดยเอาของมันเองดอก อัน ทุกอย่างเกิดเอง โลกเกิดเอง นั่นแหละ บาดนี้มีความร้อนพอดีแล้ว มีลม มีความร้อน มีอิหยังเกิดขึ้น บัวขึ้นมาแต่ละเทื่อก็ค่อยๆ เป็นดิน ค่อยเป็นดิน ค่อยเป็นดิน จักบัวบ่เนาะ บาดนี้เนาะ ดินที่อยู่ในใจกลางโลก มันเปื่อย มันยุ่ย มันเลยฟูขึ้นมาน่ะ พัวขึ้นมาแต่ละเที่ยว แต่ละเที่ยว นั่นแหละจั่งเกิดเป็นดิน เป็นน้ำ เป็นหยังนี่ ไล่มาจนถึงคน ว่าถ้าพวกเฮาคิดอีกอย่างหนึ่ง ตอนนั้นสัตว์นรกอยู่ไส เปรตอยู่ไส โลกนรกอยู่ไส แม่นบ่ล่ะ แล้วก่อนหน้านั้นมีโลกอีกบ่ มีเด้อ ในอคัญญกัป เพิ่นเลยทายมาว่าเป็นอคัญญสูตร สิ้นกัปนั้นแล้ว เมื่อกาลกำเนิดตั้งโลกใหม่ที่ถ่ายทอดจาก เห็นบ่นี่ จั่งมาเป็นภัทรกัป ในกัปต่อไปจะเอิ้นสารมันดกัป นั่นแหละ เป็นจั่งซี้ นั่นแหละ โลกนี้มันเกิดดับมานานแล้ว ที่เว้าอยู่ประจำว่า พอผู้ใดตกนรกในชาตินี้ ซวยที่สุด เพราะว่ามันสิเปลี่ยนกัป แต่ว่านี่ อายุของพระพุทธเจ้า ของเฮาเองก็บ่นาน แต่อายุของพระพุทธเจ้า ศรีอริยะก็ 100,000 ปีเด้ เท่านั้นหนึ่งเด้ บัดนี้สิ้น 100,000 ปีในต่อไปแล้วนี่ คนฆ่ากัน คนสิฆ่ากัน ฆ่ากันตาย ด้วยความโลภมันพุ่งหลาย ดวงอาทิตย์จั่งสิเกิดขึ้นเจ็ดดวง จั่งสิไหม้บึบ บาดเดียว สัตว์เดรัจฉานบ่มี แล้วสมมุติว่าคนตกนรกอยู่ตอนนี้กับพระพุทธเจ้าโคดม อย่างใหญ่เลยแล้วบาดนี้เนาะ สิเอิ้นกัป หรือสิเอิ้นอสงไขย หรือสิเอิ้นหยัง ยังบอกบ่ได้ แล้วแต่ผู้เพิ่นสิว่าไป แล้วแต่พระพุทธเจ้าองค์นั้นสิใส่ชื่อให้ เพิ่นเป็นผู้รู้ทุกอย่าง องค์ต่อไปนั่น หลังจากพระศรีอริยะเมตไตรยนะ พระหยังนะ พระนารทะบ่ แม่นบ่ แม่นบ่แท็กซี่ กูจักแต่พรหมราชาเท่านั้นเด้ กู อันผู้อื่นกูบ่ค่อยรู้จักปานใดเด้ นั่นแหล้ว แม่นบ่ พระนารทะบ่ขึ้นก่อนหมู่ ผู้ใดไปจื่อเอาในหนังสือก็จื่อเอาเด้อ จื่อหยังบ่ได้แล้วเดี๋ยวนี้ เพราะมันธรรมดาเด้ แต่กี้ท่องพระไตรปิฎกได้เบิดทุกเล่ม แต่เงิดคือหยังนี่ ทั้งภาคภาษาบาลี ทั้งภาคภาษาไทยแปล เดี๋ยวนี้จื่อหยังบ่ได้ แล้วแต่มันสิเว้าไป แปลกประหลาด จื่อได้ฮอดหน้า จื่อได้ฮอดคองที่เท่านั้นเท่านี้ คำที่เท่านี้ แต่นี่ลืมเบิด มันเฒ่า นี่เป็นสันตัว สัญญาไม่เที่ยง แม่นก็แม่นตัว แม่นบ่ซั่น สัญญาบ่เที่ยง สังขารบ่เที่ยง ก็เป็นสันตัว นั่นแหละจั่งว่า ผู้ใดสิตกนรกตอนนี้ ซวยที่สุดเลย มันสิเป็นอสงไขยพุ้นเด้ อันยืดไปกว่าสิไปถึงอีก สารมันตกัปใหม่ จักบ่นี่ จั่งสิเกิดพุทธเจ้าว่า 10 องค์ 10 องค์ในภายภาคหน้านั่น พวกไปตกนรกก็ได้กำไรทั้งนรกอย่างใหญ่แหล้วเนาะ กำไรนรกแหม ก็แม่นตัวพวกเจ้าเฮ็ดเอาเด้ล่ะ บ่มีผู้ใดเฮ็ดให้เด้ เฮ็ดเอาเองเด้ โลภโมโทสัน ขนเอา ขนเอาคักๆ นี่ ทุกย่างก้าวมีแต่การวางแผน มันธรรมดาบ่ วางแผนดีๆ เด้ เรียกว่า โอ้ ขึ้นมาเบิดแล้วบ่ วางแผนไว้แต่ตอนเช้าพุ้น อันนั้นเอาไว้หั่น อันนี้เอาไว้นี่ ว่าซั่น พวกสิลักของอยู่ในนี่แหละ ในวัดนั่นนะ ทุกวัดนั่นแหละ นั่นแหล้ว ย่างก็วางแผน เอานั่นไว้หั่น เอานั่นไว้หั่น นั่น โอ้ย ใส่กุญแจดอกแม่งเอ้ย นะ ทุกย่างก้าวมีแต่การวางแผน ตอนเที่ยงก็มาส่องเบิ่งจักหน่อย คนอยู่หลาย ตอนแลงทำวัตร กะว่าเขาทำวัตรก่อนจัก 5 นาทีนี่นะ ไปเบิ่งแล้วเขาล็อกกุญแจมัน เอ้า ศูนย์เด้บาดนี้นะ จั่งซี้แหละ เนาะ ตาสิน ถ้าตกนรกก็บ่ต้องห่วงเลยบาดนี้ ได้กำไรหลาย เพราะกำไรพวกเจ้าวางแผนไว้ นั่นแหละ จั่งว่า เฮาอย่าไปหวังว่าเฮาสิไปใช้กรรมเบิด จั่งสิไปนิพพานได้ บ่แม่น มีตั้งแต่ทะลุออกในวงจรแห่งปฏิจจสมุปบาทเลย ห่วงโซ่อุปาทาน 12 ห่วงโซ่นี่ เห็นบ่นี่ ปัจจัยการ 12 มันผู้ใดไล่ข้อมันอยู่บ่ล่ะ เห็นบ่ซั่น อวิชชา สังขาร วิญญาณ นาม รูป เห็นบ่ อายตนะ ผัสสะ นี่ เวทนา ตัณหา นี่ ไล่ไปที่ได้ 12 อย่างตั๊ว แม่นบ่ซั่น นี่แหละ ห่วงโซ่ 12 อย่างนี่ ทะลุออกหม่องใดหม่องหนึ่งได้เลย ก็คือจบ นั่นแหละ นี่คือว่า สมัยตะกี้ อันก็เลยอยากเว้าท้าวความขึ้นมาเรื่องอานุภาพของราคะ ความยินดีพอใจในรูปร่างลักษณะท่าทางของบุคคลที่เฮามัก แม่นบ่นี่ นั่นแหละ ผู้ชายมีกำลังมากก็เลยแย่งกัน ผู้หญิงก็แย่งคือกันเด้ แต่ว่ากำลังบ่หลาย ขึ้นอยู่กับผู้ชาย ถ้าผู้หญิงนี่มันเจ้าสิหีขึ้นปานใดก็ซ่าง ถ้าผู้ชายบ่ของขึ้นให้ มันก็เฮ็ดบ่ได้ แม่นบ่ แม่นบ่ซั่น ผู้ชายนี่ปั๊มผู้หญิงได้เด้ มึงบ่อยากบ่มักก็ซ่าง กูเอาได้คือเก่า เนาะ แต่ผู้หญิงน่ะ กูบ่มัก กูบ่ของขึ้น มึงก็เอากูบ่ได้คือเก่าหั่นแหละ เนาะ ตาคอน ถ้าเว้าเรื่องลามกต้องไปหาตาคอน แต่ลาวมีเมียหลายนะ นั่นแหละ แม่นบ่ซั่น เอาผู้หญิง เอา ยอมรับบ่ เอา แบบบ่อีข้อโต้ เวลาผัวมึงบ่ของขึ้น มึงก็ของขึ้น มึงเครียดให้เขา สิไปปั๊มจั่งใด เขาบ่ของขึ้นแหม เนาะ จั่งซั่นแล้ว ตำสากตำบักพริกดีๆ แด่เขาได้หีมึงหั่น มันจั่งสิเข็ดสิหลาบ บ่หลาบคือเก่าเนาะ ไปหาอันใหม่ก็ได้ จั่งซั่นแหล้ว นี่แหละคือความปมด้อยอันหนึ่งของผู้หญิงเด้อ ผู้ชายผู้เฮาบ่ฮู้จัก ขี้ร้ายก็ตาม หรือแบบใดก็ซ่าง ด้วยกรรมที่เจ้าของเคยเฮ็ดไว้ บาดนี้ ชาตินี้มา สมมุติว่าเขามาปั๊มมาข่มขืน เจ้าต้องขมขื่นขนาดเลย เป็นแผลบาดเจ็บในใจ แม่นบ่ เจ้าบ่มักก็ซ่าง แต่ผู้ชายเขามีกำลังมาก เขาก็สามารถปั๊มข่มขืน ขืนใจเอาได้คือเก่า แม่นบ่ล่ะ นี่คือปมด้อยของคำว่าผู้หญิง แต่ว่ากรรมทั้งหลายก็เจ้าของเฮ็ดไว้ล่ะ แต่ว่าเฮ็ดต้นตอใดบอกบ่ถืก มันหาต้นบ่ได้ หาปลายบ่มี แสนอสงไขยที่แล้วจั่งมาให้ผลก็ยังมีเว้ย มันสิเว้าไปได้บ่ แม่นบ่ซั่น ใส่ได้บ่ได้เว้าน้อย ได้เว้ากวมไว้เลย ซั่นแล้ว ฉะนั้นเฮาจึงบ่ควรประมาทในการทำลายกัน เฮาจึงบ่ควรประมาทในการแสวงหาในทางที่ผิดนะ ลักของ ก็เพิ่นว่าศีลห้านั่นล่ะไป ในศีลห้านั่นแหละ เฮาบ่ควรประมาทในศีลห้า นั่นแล้ว เว้าพูดถึงเรื่องต้นกัปต้นกัณฑ์ หรือว่าสัตว์ต่างๆ มีกรรมร่วมกันแบบใด นี่ก็จะว่าการเริ่มต้นแรก ก็คือมีหญิงมีชายก็เสพกามกัน แย่งชิงกัน จึงมีผู้บอกให้เกิดกฎระเบียบขึ้น แม่นบ่ล่ะ พระโพธิสัตว์มาเกิด เริ่มให้เป็นกฎระเบียบ มาเป็นกฎระเบียบคือว่า อันนี้ผัว อันนี้เมีย เริ่มแบ่งออกมาว่าเป็นผัวเป็นเมีย เริ่มแบ่งออกมานะ คำว่าลักจั่งซี้ ตะกี้ก็บ่ทันได้มีนายบ้านเป็นผู้ไปจับ เนี่ยเขาเลยแต่งนายบ้าน นายบ้านผู้นั้นเป็นผู้ไปจับ ไปเป็นผู้นั้นก็เป็นพระโพธิสัตว์นั่นแหละ มาเกิดร่วม คือให้ความรู้ต่างๆ ให้แบ่งว่าศีลห้านี่มีหยังแน่ ผู้ใดฆ่าสัตว์ก็ได้รับกรรมแบบนั้น ลักก็เป็นแบบนั้น ข่มขืนใจเขา ประพฤติผิดในกามก็เป็นแบบนั้น โกหกให้ผู้อื่นเสียชีวิตทรัพย์สินก็เป็นแบบ ได้รับโทษแบบนั้น กินเหล้าเมายา เฮ็ดให้บ้าใบ้เสียสติ แล้วก็ได้รับโทษแบบนั้นแบบนั้น นี่เริ่มมีศีลห้าขึ้นมา เห็นบ่เนี่ย จั่งซั้นแหละ ในเริ่มต้นแต่พุ้น โอ้ย กว่าพระพุทธเจ้าสิเกิดได้แต่ละองค์มันแม่นธรรมดาเด้ พระพุทธเจ้าองค์แรกในภัทรกัปนี่ ปฐมแห่งภัทรกัปนี่คือพระกกุสันโธ พระพุทธเจ้าองค์ปฐมในภัทรกัปเด้อ ปฐมแรกของพุทธเจ้าองค์แรก บ่มีผู้ใดมีพยานถึง นอกจากพุทธเจ้า ดีบ่ดีพุทธเจ้าก็สิบ่ถึง จักว่าล่ะ มันไกลโพด ก็คือไปฮู้แล้วก็สิได้ประโยชน์หยัง ก็ยังว่ามันเป็นวงจรแห่งวงกลมนี่ จักสิแม่นไผ เข้าใจบ่ล่ะ แต่ว่าฟังแต่เพิ่นเว้าแหม พระพุทธเจ้าที่ได้อุบัติขึ้นแล้วนี่ ซึ่งเป็นของอุบัติได้ยาก มากยิ่งกว่าเม็ดทรายในทะเลทั้งสี่นี่ สินำไปฮู้เฮ็ดหยังเอา ก็ในเมื่อสืบทอด เรียกว่าอิหยังล่ะ พุทธวงศ์น่ะ สืบทอดกันมา นี่เป็นคำสั่งสอนของพระพุทธเจ้าทุกพระองค์ ก็จับย่อเอาหัวใจมันนี่ก็ได้ตั๊ว แม่นบ่ล่ะ สั่งสมแต่สิ่งที่เป็นกุศล ละอกุศลออก ทำจิตให้ขาวรอบนะ สัพพะปาปัสสะนะ แม่นบ่ล่ะ นี่ก็จั่งซี้ตั๊ว พวกว่าองค์ปฐมเป็นพระเจ้าองค์แรก คิดผิดเบิดนั่นแหละ ตั๋วนะ เว้าให้เต็มๆ โลดว่าบ่แม่น ว่าองค์นั้นชื่ออย่างนั้น องค์นี้ชื่อนี้ เป็นปฐมกัปแต่ละองค์ซื่อๆ เด้อ พระพุทธสิกขีเป็นปฐมกัป พระพุทธสิกขีชื่ออีกกัปหนึ่งพุ้น อาจจะมีความเกี่ยวข้องกับพระสงฆ์องค์นั้น เพิ่นก็เลยเว้าออกมาซื่อๆ แต่สิไปส่องหาองค์ปฐมนั่น องค์ปฐมนี่ หาเบิ่งในพระไตรปิฎก พระโคดมก็บ่เคยเว้าองค์ปฐมเนาะ เว้าอยู่บ่ หรือว่ามีผู้ใดอ่านจบหรือยัง ว้าย เฮาว่าในจารึกบันทึกในโจกโลกอันนี้ โลกอันนี้ เข้าใจบ่ล่ะ บ่มี อย่างหนึ่งมันก็บ่ คือเอาแค่ว่าฟังนี่มันก็ประโยชน์มหาศาลแล้ว สามารถพ้นทุกข์ได้แล้ว แม่นบ่ซั่น แม่นฮู้แล้วก็สิได้หยังเดี๋ยวนี้เนาะ พ้นไปเลยอยู่บ่ ถ้าฮู้ชื่อผู้นั้นผู้นี้เป็นผู้ใดก่อนแล้ว มันบ่ถึง นั่นแหล้ว แต่ไล่คืน 80 กัปนี่ก็บ่ทันได้ไปเศษเสี้ยวอันที่ว่ามาอยู่เนาะ ฉะนั้นเฮาถือเอาตั้งแต่หม่องมันสิพ้นโลด อดีตเป็นสิ่งที่ผ่านมาแล้วนี่ อนาคตก็เป็นสิ่งที่บ่ถึง ถ้าเฮาละอดีตได้ เฮาก็บ่ต้องไปกังวลกับอนาคต คือบ่อยู่กับปัจจุบันโลดเนาะ แม่นบ่ล่ะ บัดนี้พูดถึงพิษสงหรือบริวารของคำว่าความรัก เอา ไหลเข้ามาเรื่องคำว่าราคะ ตะกี้บ่ทันได้มีคำว่าความรักดอก เป็นเรื่องของราคะก่อน ความยินดีพอใจในรูป รส กลิ่น เสียง แม่นบ่ล่ะ บัดนี้พวกเฮามันเลี่ยงมาใส่คำว่าความรัก ถ้าว่าฮักอีหลีน่ะ มันคือเลิกกันอยู่ แม่นบ่ มันคือเลิกกันซั่น มันบ่ทันได้เข้าถึงจิตวิญญาณแห่งความรัก บ่ทันได้เข้าถึงความรู้สึกของความรักแท้ๆ มันก็ยังเป็นแบบนั้น มันเป็นแค่ราคะ เป็นความพอใจในรูป รส กลิ่น เสียงของผู้นั้น เฒ่าเสพมาแน่ มันก็อยากเอาผู้อื่นพุ้นเด้ ตึงๆ พุ้นเด้เนาะ แม่นบ่ล่ะ แม่นบ่ตาจุ้ย ยอมรับโลด แต่ข้อยยังบ่อยากเอาผู้เฒ่าเนาะ นี่ข้อยเป็นผู้เทศน์อยู่แท้ๆ ข้อยก็ โห กูบ่เอาเด้เฒ่าๆ จั่งซั้น ก็บ่เอาคือกันเด้ล่ะ มันสิเป็นอีหยังยอมรับล่ะ แต่น้อยหลายส่ำ 20 ปีก็คือจั่งสิเหี่ยวใส่บ่อนอยู่นี่นั่นเด้ นี่ก็บ่มักอีกเด้ ต้องรุ่น 50 มักแบบนี้ แม่นบ่แท็กซี่ มึงก็บ่มักแล้วรุ่นแม่เรารุ่นนั้น มันก็ต้องมักรุ่น 20 30 นี่ล่ะ คือ 30 ก็บ่แม่นอีกเนาะ 20 กว่าเนาะ บ่เป็นตาสินเด้ อยู่ ม.2 นี่มั้งอีนั่น ตาสิน สินมันเปิด เพิ่นเงี่ยงใส่ว่าซั่น โอ้ย มันยังเหี่ยวใส่บ่อนอยู่ ยังว่าอยู่เด้อซั่น ตั้งแต่ 25 ลงมานี่ เฮาก็ยัง มันเป็นตาคาวเนาะ เป็นตาเหม็นเหี่ยวแหยดเหี่ยวแหม มัน 30 ปียังเป็นคือเขาเป็นเด็กน้อย หรือว่าเฮาเฒ่าเหรอ จั่งซั้นล่ะ ความยินดีพอใจในรูป ในรส ในกลิ่น ในเสียง เหวี่ยงออกมาแล้ว มันเอาคำว่าความรักนี่ไปซ่อนเร้นไว้ จากบัดนี้ แล้วในพิษสงของคำว่าความรัก หรือบริวารของความรัก มีหยังที่เป็นเครื่องล้างไว้ เอา เมื่อมีความรักแล้ว มีตัวนี้แล้ว มันก็เอาลูกเป็นเครื่องล้าง แม่นบ่ เอาลูก เอาหลาน ทรัพย์สมบัติพัสถานต่างๆ ความร่ำความรวย ความอยู่สุขสบาย ความมีชื่อเสียง บ่แม่นแค่ชื่อเสียงตรงนี้บัดนี้ หรือแม้กระทั่งโยงใยไปหาลุงป้าน้าอา แม่นบ่ล่ะ โยงใยไปเบิด เห็นบ่ มันฉลาดแหลมคมบ่ กิเลสเด้นี่ แหละ มันฉลาดเด้ คำว่าราคะนี่ มาเปลี่ยนเป็นความรัก แต่คำว่าความรักนี่ ซึ่งบ่ทันได้เป็นของจริง ที่จริงแล้ว หัวใจมันคือราคะ ราคะนั่นแหละ คือความยินดีพอใจในรูป ในรส ในกลิ่น ในเสียง เป็นเสบียงแห่งทุกข์ทั้งนั้น แม่นบ่ล่ะบาดนี่ เป็นเสบียงแห่งทุกข์เด้อ ถ้าผู้ใดเลิกรักได้นั่นแหละ จึงจะรู้จักว่าความรักมันให้โทษแบบใด อย่างว่านี่ รู้จักคำว่าเลิกรักบ่ คือเลิก คือเข้าถึงที่สุดของแก่นมันคือที่ไหนได้ มันออกมาจากราคะนี่เอง จักว่าล่ะ จั่งซั้นตั๊ว คือเคยเว้าไว้เด้อ ความรักทำให้คนตาบอด เนาะ เพราะคำว่าตาบอดนี่มันสามารถทำได้ทุกอย่างเลย ฆ่าก็ได้ ปล้นจี้ ข่มเหง ข่มขืน ได้ทั้งหมด แม่นบ่ล่ะ โกหกให้ผู้อื่นเสียชีวิตและทรัพย์สินก็ได้ กินเหล้าเมายา ทำให้ตัวเองบ้าใบ้เสียสติ แม้กระทั่งฆ่าตัวตายเองก็ยังได้ แม่นบ่ซั่น ข่มขืนใจผู้อื่นก็ได้อีก โกหก คือผิดทั้งเบิดเลยนี่ นี่แล้ว ความรักทำให้คนตาบอด มันสิตาสว่างยามใด ตาแจ้งยามใด หลังจากเลิกรักไปแล้ว เข้าใจบ่นี่ หมดความปรารถนาในราคะ เข้าใจบ่นี่ หมดความปรารถนาในราคะแล้ว บ่มีอีกแล้ว บ่ยินดี บ่พอใจในรูปรสกลิ่นเสียงอีกแล้ว นี่ มีพระอนาคามีเป็นต้นซะก่อน เข้าใจบ่นี่ แล้วมันสิมองย้อนหลังลงไป เพราะว่ามันผ่านนรกหลายขุม อยากว่านี่ ถ้าผู้มีพยานเบิ่งเด้อ ถ้าผู้นี้ได้มีญาณในปุพเพนิวาสานุสติญาณต่างๆ ชาตินี้เกิดเป็นนี่ เกิดเป็นนี่ คู่กับนี่ คู่กับนี่ คู่กับคนนั้น บ่เอาผู้เก่าเด้อ เอาผู้ใหม่ไปเรื่อย นั่นล่ะ บัดแท็กซี่ เมื่อแต่ชาตินี้กูก็เอาผู้ใหม่ไปเรื่อยเด้ กูบ่เอาเด้ผู้เก่า มันเฒ่า บ่แม่นตาสินเด้ ตาสินลาวขี้ร้าย ลาวก็เอาผู้เดียวนั่นแหละ บ่มีผู้ใดมักลาว มักผู้อื่นก็ซ่างเขาบ่เอา เนาะ ตั้งแต่ผู้เดียวนี่ก็บ่อยากเอาแล้วเด้นั่น นั่นแหละ ความรักทำให้คนตาบอด แล้วจะตาสว่างเมื่อไหร่ หลังจากเลิกรักไปแล้ว สิ้นราคะ เมื่อสิ้นราคะแล้วโทสะย่อมเกิดขึ้นไม่ได้ เพราะไม่มีความปรารถนาในรูปรสกลิ่นเสียง โทสะจะเกิดมาจากที่ไหนเล่า เพราะว่ามีการดิ้นรนแสวงหาขวนขวายในรูปร่างลักษณะท่าทางหน้าตาแบบนี้แบบนี้อีกแล้ว บ่มี หมด บ่ซั่น จั่งซั้นตั๊ว มันก็ตาสว่างเลย โห กูนี่ทำบาปทำกรรมมาหลายอสงไขย เอาล่ะ เอาเท่าที่ระลึกได้ อย่างเก่งสุดพระอรหันต์ระลึกได้หนึ่ง ถ้าเป็นพระโมคคัลลา พระสารีบุตรระลึกได้สองอสงไขยแสนกัป เข้าใจบ่ล่ะ อย่างเก่งคักแล้วเด้นี่ ถ้าพระพุทธเจ้าไม่มีประมาณ เข้าใจบ่ล่ะ แต่ว่าเพิ่นสิไปเบิ่งเฮ็ดหยังฮอดไกลคัก มันจบบ่เป็น แม่นบ่ล่ะ จั่งซั้นแหละ คนที่ได้อภิญญาใหญ่ก็มีอยู่สี่องค์นั่นแหละ นี่พวกนี้ระลึกได้หลายอยู่ เข้าใจบ่ล่ะ รองจากพระพุทธเจ้า อภิญญาใหญ่ ยังพระองค์ใดละ พระโมคคัลลา พระสารีบุตร พระนางพิมพา แล้วก็พระยังละ ยังลูกกิริยะยังละ อีกองค์หนึ่ง นี่สี่องค์นี่เก่งคักแล้ว หนึ่งอสงไขยกับแสนกัป นี่ พระพุทธเจ้าประมาณบ่ได้ ยกไว้อันนั้น ซั่นล่ะ ถึงว่าหลังจากเลิกรักไปแล้วนี่ คือว่าเพิ่นมีพยาน คือพระโมคคัลลานี่ กับพระสารีบุตรเข็ดเรื่องเอาเมียเด้ เข้าใจบ่ล่ะ ไป ประวัติของเพิ่นบ่ค่อยเอาเมียปานใดเนาะ พู้นเพิ่นไปเอาเมียเทื่อหนึ่งอยู่พู้น สมัยพระพุทธเจ้า อโนมทัสสี อโนมทัสสี ก็นั่นแหละ เขาล่อให้ฆ่าพ่อฆ่าแม่เจ้าของ นั่นแหละ หลังจากเลิกรักไปแล้วทำให้ตาสว่าง เห็นบ่ ต่อมาบ่ค่อยเอาเด้บัดนี้ โอ้ย ฮอดว่าเอาพู้นแหล้ว ทั้งสองพระองค์เพิ่นนี่แหละ ส่วนมากบวชเป็นฤาษีมั่ง ไปเกิดอยู่ในสวรรค์มั่ง อันนั้นนี่มั่ง ยาวไปมั่ง เป็นจักรพรรดิมั่งเด้ นั่นแหล้ว ก็เลยยาวมาจั่งซี้ล่ะ ขนาดนั้น อกุศลกรรมยังให้ผลเพิ่น สุดท้ายก็ถืกฆ่าตายคือเก่า เบิ่งดูนั่น ธรรมดา คือกันแหละกับเว้าเรื่องพระพุทธเจ้าเมื่อวานนี่เนาะ ภาษาไปยิ้มไปหัวดีใจนำเขาซื่อๆ เขาซิดเบ็ดได้ปลา แล้วเขาก็ทุบหัวปลาจี่ไฟ ก็ยังปวดหัวแหม นั่นแหละ หลังจากเลิกรักไปแล้ว ที่เพิ่นตาสว่าง โห อีนางงูพิษ แม่นบ่ล่ะ แต่ของโง่เอง อย่าไปว่างูพิษเถาะ แม่นบ่ล่ะ จั่งซั้นตั๊ว ของไปหลงเอง หลงหยัง หลงราคะ หลงในรูป ในรส ในกลิ่น ในเสียง รูป รส กลิ่น เสียง เป็นเสบียงแห่งทุกข์ ก็ฟังความเมียตั๊ว ก็จั่งไปฆ่าพ่อฆ่าแม่นั่น แม่นบ่ล่ะ นั่นแหละ หลังจากนั้นมาแล้ว ตาสว่าง หลังจากเลิกรัก หลังจากรู้เท่าทันรูป รส กลิ่น เสียง ว่าไม่เที่ยง หาความจีรังยั่งยืนไม่ได้ สิ่งใดเกิดแล้วมีความตั้งอยู่ เดินหน้าเข้าสู่ความชราและมรณะเท่านั้น เข้าใจปะล่ะ ก็เลยเลิก พระสารีบุตรก็มีอยู่บ่ ประวัติว่าเอาเมียผู้นั้นผู้นี้มีบ่ สาบ่อ่านจะมาทำท่าเว้านำกู ถ้าบ่เว้า ถ้าเว้านำกะด่าเนาะ จั่งซี้ บ่เว้านำกะด่า จักสิเขาเฮ็ดจั่งใด ประวัติเพิ่นบ่ค่อยมีเมียดอก ฟังดีๆ เด้อ ความรักทำให้คนตาบอด ที่จริงบ่แม่นความรักเด้อ เป็นความหลงในรูป ในรส ในกลิ่น ในเสียง แต่ว่าอานุภาพของมัน และบริวารแห่งคำว่ารักที่พวกเฮาพากันเป็นบ้าอยู่เดี๋ยวนี้ ได้ลูกสาว ได้ลูกชาย ได้หลานสาว ได้หลานชาย แม่นบ่ซั่น มันแผ่กระจายความห่วงใยออกไป เห็นบ่นี่ แม่นบ่ล่ะ แผ่กระจายออกไป เฮ็ดให้เฮาดิ้นรนแสวงหา ดิ้นรนขวนขวายเนาะ เฮ็ดให้เฮาฆ่าก็ได้ ลักปล้นจี้ได้เบิดทุกอย่าง บ่ได้ว่าฆ่าคนเด้ เว้าเรื่องฆ่าสัตว์นำเด้ เข้าใจบ่นี่ เฮ็ดให้เฮาฆ่างัว ฆ่าควาย ฆ่าช้าง ฆ่าหยังก็ได้ทั้งเบิดเลย ฆ่าคนก็ได้ ฆ่าได้ทุกอย่างอีก แม่นบ่ล่ะบาดนี้ แม้กระทั่งฆ่าพ่อฆ่าแม่ หั่น มันแม่นธรรมดาเด้ หลังจากเลิกรักไปแล้วมันจึงคิดได้เด้นี่ มีพระอนาคามีเป็นต้น พวกนี้สิระลึกได้ มันสิบ่เอา อยากว่าเนี่ย เพราะว่าเขาเจ้าตัดราคะ รูปราคะ อรูปราคะ จบ ละสังโยชน์เบื้องต้น เบื้องต่ำ เบื้องกลาง บ่แม่นเบื้องต้น ห้าอย่าง เห็นบ่ ละสังโยชน์ตัวนี้ออกได้แล้ว แล้วเป็นอนาคามี มันเว้าหลักสูตรได้จักหน่อย นั่นแหละ มองเห็นโทษแห่งกาม เหลือตัวเดียว ประหารอีกนิดหน่อย อวิชชาตัวเดียว นิดเดียวเท่านั้นเองนะ แต่ว่ามีมานะ มีทิฏฐิ และมีมานะ อุทธัจจะ กับอวิชชาอยู่ เหลือนี่ เข้าใจบ่นี่ ถ้าว่าเราสังโยชน์เจ็ด สังโยชน์เจ็ด นั่นแหละ ละแล้วพวกนี้ มีเหลือความเย่อหยิ่งอยู่จักหน่อย เลยเอิ้นว่ามานะ มันยังอยู่ใน แต่ว่าก็มีอุทธัจจะเนี่ย ยังมีหงุดหงิดอยู่นิดหน่อย เพราะว่ามันบ่ถึงอรหันต์ นั่นแหละคืออวิชชา คืออรหันต์นั่นแหละ อยากว่าล่ะ คือพวกเข้ามาเนี่ย คือนั่งเอาอรหันต์อย่างเดียว อยากว่าล่ะ ความบ่รู้ตัวนี้ ตัวนี้ยอดมันเลย นั่นแหละ ถ้าผู้ใดฉลาดอีกอย่างหนึ่ง ให้นัยยะ อวิชชาเป็นปัจจัยบังเกิดสังขาร อวิชชาเป็นปัจจัยบังเกิดวิญญาณ อวิชชาเป็นปัจจัยให้เกิดนามรูป อวิชชาเป็นปัจจัย สลายตนะ อวิชชาเป็นปัจจัยให้เกิดผัสสะ อวิชชาเป็นปัจจัยให้เกิด เข้าใจบ่นี่ ไล่เบิ่งดีๆ เด้อ ผัสสะกับเวทนา อวิชชาเป็นปัจจัยเกิดตัณหา อวิชชาเป็นปัจจัยเกิดอุปาทาน อวิชชาเป็นปัจจัยเกิดชาติ เกิดภพ อวิชชาเป็นปัจจัยให้เกิดชาติ และอวิชชาน่ะเป็นปัจจัยให้มันเกิดมรณะ โสกะ ปริเทวะ ทุกขะ โทมนัสสุปายาสา ย่อมมีความอาศัยหนุนเนืองซึ่งกันและกันอย่างนี้ เห็นบ่นี่ บัดนี้ไล่ขึ้นหลัง เมื่อปฏิโลมแล้วจากหน้า แล้วก็อนุโลมจากหลัง ไล่ขึ้นมาบัดนี้ เพราะอวิชชาเลยทำให้เกิดชาติ ชรา และมรณะนี่ เพราะอวิชชานั่นแหละทำให้เกิดภพ เพราะอวิชชาแหละทำให้เกิดอุปาทาน เพราะอวิชชา ไล่ขึ้นหลัง เข้าใจบ่นี่ ไล่กับหน้ามาหลัง แล้วมันเป็นเครื่องเล่นเฮาอยู่แล้วนะวันนี้ ที่เพิ่นว่าพระพุทธเจ้าสาธยายธรรมอันใดมากที่สุด ปฏิจจสมุปบาทนั่นบ่ ก็อันนี้แหละ จักบ่นี่ เพราะสิ่งนี้มี สิ่งนี้จึงมี เพราะมีอวิชชาเป็นปัจจัยจึงมีให้เกิดสังขาร เพราะสังขารเป็นปัจจัยเกิดวิญญาณ วิญญาณเป็นนามรูป ไล่ไปหน้าแล้วกลับมาหลัง จักบ่นี่ นั่นแหละ ที่เพิ่นสาธยาย เพิ่นทวนของเพิ่นเอง แบบนี้แหละ ภาษาบาลีว่าไงล่ะ อิมัสมิง สติ อิทัง โหติ บ่เนาะ เว้าไปก็เพราะส่ำนั้นแหละ ก็สิเว้าให้ฟังอยู่เดี๋ยวนี้ แต่ว่าภาษาเฮาเปี้ยงๆ อยู่นี่ ตั้งแต่เว้าคำว่าเซิงกันยังได้แปลอยู่นี่ เนาะ มันแจ้งคักบ่แฮงเลยเด้นี่ เดี๋ยวกูสิแปลเป็นภาษาไทยภาคกลางเด้ เนาะ เอาบ่ ตัดสิน บ่ เดี๋ยว โอ้ย เขาก็ว่า มันเป็นคำธรรมดานั่นเด้ มันบ่แม่นอิหยังวิเศษวิโสหรือเป็นน่าเกลียดหรือบ่น่าเกลียดเด้ แต่ผู้ใดว่าน่าเกลียด มีลูกเต็มเฮือนอาหยะ อิหยังน่าเกลียดหาแม่มันเซิงกันเลยเนาะ มันยังมีเด้คนบอก โอ้ พระพูดไม่เพราะ โอ้ย มึงหังเฮ็ดตั๊ว มึงบ่ทันปากันอยู่ จั่งซั้นแหล้ว พวกเจ้าคิดพิจารณาคำว่าความรักให้ดีๆ เด้ มันแม่นความรักเด้ ความจริงมัน ห่าลางคนก็เอากันโดยบ่ได้รัก แม่นบ่ โดยบ่ได้พอใจ ที่จริงอะ เอากันโดยไม่ใช่ความรัก แต่ว่าโดยถูกบังคับ คลุมถุงชนบ่ ภาษาโบราณเฮาตะกี้ว่าเนาะ ว่าคลุมถุงชน เอาด้วยความจำเป็นเนี่ย แล้วเวลาไปนอนนำเขา ขมขื่นบ่ ส่วนมากผู้หญิงนั่นบ่ล่ะ ผู้ชายมันบ่ค่อยมีอารมณ์ มันบ่ค่อยเอาดอก บังคับนั่นได้ก็ซ่าง จนเกิดการเล้าโลมพอแฮงเต็มที่พุ้นล่ะ มันจั่งหลงเข้าไปแน่ ได้เอาแล้วก็เอาเลยซั่นตั๊ว แม่นบ่ล่ะ แต่ผู้หญิงนี่ขมขื่นกว่า เขาต้องพลีกายให้กับบุคคลที่ไม่ได้รัก เสียความรู้สึก แม่นบ่ซั่น อันแล้ว แท้ที่จริงมันเป็นความรักหรือบ่ บ่ได้เป็น ผู้ชายบ่มักก็ซ่างบัดนี้ ถืกเล้าโลมดูเข้าดูเข้า มันก็มีเหมือนกัน ก็เลยกลายเป็นว่าติดใจในรูป ในรส ในกลิ่น ในเสียง กระทบสัมผัสอารมณ์ความรู้สึก คือพอใจในราคะนั่นเอง พอใจ ราคะคือความพอใจอยู่แล้ว ในรูป ในรส ในกลิ่น ในเสียง สัมผัสอารมณ์แห่งความรู้สึก ความเอร็ดอร่อย ตรึงตา ตรึงตาตรึงใจ เลยเป็นความใคร่ ความปรารถนา เลยเป็นอาสวะ อารมณ์ความรู้สึกที่ยังข้องอยู่ ข้องอยู่กับอันนี้แหละ จักบ่ล่ะนี่ ข้องอยู่กับรูป รส กลิ่น เสียงนี่เอง ข้องอยู่กับตัวเดียวนี่แหละ ก็ข้องตัวเดียวตั๊ว เอากันได้ลูกหมดแล้วก็ บัดนี้ก็ไปหาสมบัติพัสถาน เพื่อสิมาสร้างบ้านสร้างเรือนอยู่ในความเป็นส่วนตัว บ่อยากอยู่นำพ่อนำแม่เลยบาดนี้ เห็นบ่ล่ะ มันหาบ่ได้ มันก็แย่งเอาชิงเอา หรือปั่นมูลอยู่ในหั่นน่ะ แม่นบ่ล่ะ แม้แต่มีได้น้อยก็มีได้หลายมา ในญาติพี่น้องฆ่ากันเอาเองนั่นน่ะ แม่นบ่ซั่น นั่นแหละคือบริวาร บริวารของราคะ จักบ่นี่ บริวารของคำว่ารัก ถ้าสิเว้าเรื่องรักก็ดี แต่ว่ารักบ่จริงดอก ถ้าผู้ใดฮักจริงๆ พาผู้นั้นเข้านิพพานทีเนาะ แต่จ้วยอัน เวลาเจ้าไปจีบเมียเจ้าทีแรก ข้อยฮักเจ้าหลายหลาย เฮาสิเดินไปตามมรรคมีองค์แปด ข้อยสิพาเจ้าไปนิพพานเด้ เจ้าไปนำข้อยบ่ เว้าอยู่บ่ บ่จักซ้ำ เผลอเมื่อไหร่กูจะเมี้ยนมึงมื้อนั้นโลดแหล้ว บังคุมบ่ได้เด้ เนาะ เอามันเป็นจั่งซั้น เป็นจั่งซี้บ่แม่น จั่งซั้นเด้ ยามใดสิมีโอกาสจั่งว่าเด้ ทีแรกก็อยากซูนๆ มือเขาแหน่ ต่อยๆ แหน่ เนาะ จั่งซี้ บัดนี้ก็มานอนคิดเขาท่านั้นท่านี้เด้บัดนี้ แม่นบ่ล่ะ โอ้ย ยังสิบ่แม่น มึงพอใจในรูปลักษณะท่าทางของเขาแล้ว มึงก็แก้ผ้าเขาตั๊วบัดนี้ จินตนาการแม่นบ่ล่ะ นั่นแหละรูปราคะ ยินดีพอใจในรูปร่างลักษณะท่าทางนั่นแหละ จะแก้ผ้าเบิ่งของมัน อรูปราคะมันหยังเอาบัดนี้ อารมณ์มันต่อเนื่องกัน อารมณ์ความยินดีเด้นั่น ฮู้จักบ่นี่ เกิดวาบหวิวในหัวใจเจ้าของตั๊ว ปฏิเสธบ่ได้จักคนหน้า เกิดมันนี่ก็เกิดนำมันนี่อีกแหละ แม่นบ่ สัตตสิน ที่พวกเจ้าบ่จบบ่สิ้นเนี่ย ลองละราคะเบิดเบิ่งดูนี่ บ่มีเกิดก็แล้วกันบัดนี้ ผู้ใดสิว่าเว้าบ่ม่วน อันผู้ว่าเว้าบ่ม่วน ทั้งเมียหลายลูกหลายผัวหลายพร้อมเนาะ ยังฟาดกันอยู่จนเช้าเดี๋ยวนี้ เฒ่าปานใดก็หาแนวมาดึงหน้าแต่งหน้าอยู่นั่นน่ะ แม่นบ่ซั่น ดึงไว้จั่งซั้นจั่งซี้ ดึงไว้หยัง แล้วมันดึงไว้จากเซิงเขาเนาะ อีหลีนั่นแหล้ว มันแม่นดอก เฮ็ดสวยเฮ็ดงาม อย่าปฏิเสธเรื่องนี้ มันเป็นเรื่องจริง ถ้าเจ้าถิ่มความยินดีพอใจราคะนั่นเท่านี้ได้ เจ้าบ่ต้องมาเกิดอีกแล้ว บ่ต้องมาลำบากอีก บ่ต้องมาหาอยู่หากิน บ่ต้องมาได้ร่ำได้เรียน บ่ต้องไปรับจ้าง แม่นบ่ล่ะ อันเดียว ผู้ใดละราคะได้ตัวเดียวก็จบเลยแหม ห่วย ว่าอรหันต์หมดแล้ว แม่นบ่ซั่น ความสิ้นไปแห่งราคะ เป็นเหตุเป็นปัจจัยความสิ้นไปแห่งโทสะ เป็นเหตุเป็นปัจจัยความสิ้นไปแห่งโมหะ จบละ เห็นบ่นั่น อรหันต์ จั่งซั้นว่า ตราบใดที่บ่ทันได้ถึง จะมาเว้าเด้ ก็ดี ทันได้ป๋าผัวป๋าเมียได้ มึงอย่าเก่งเนาะ แต่ขนาดมัน เมียตายผัวก็ยังบ่บวช เพราะผิดสงฆ์หยัง บางทีก็ยังหลาน เข้าใจบ่ล่ะ ยังลูก ยังหลาน บ่ทันได้อิหยังล่ะ บ่ทันได้ว่ามีอาชีพการงานอันมั่นคง เขาเลี้ยงบ่รอด จั่งซั้นจั่งซี้ ผิดของมันเบิด จักบ่ล่ะ ผิดสงฆ์ของราคะเบิดเด้นี่ พวกเจ้าออกมาบ่ได้ เจ้าบ่กล้าถิ่ม เจ้าใจบ่เด็ดเดี่ยวพอ ก็เลยเป็นเหตุเป็นปัจจัย เวียนว่ายตายเกิดไปนำกันอีกเนาะ นั่นแหล้ว ปฏิเสธบ่ได้ดอกนะ มันบ่ได้เกี่ยวกับเฒ่า มันบ่มีอายุเด้อันนี้เนาะ เฒ่าปานใดแล้ว ถ้าจะเว้าเรื่องคนเฒ่าคนชรา มันบ่ได้มีอายุเด้ ตัวใจนี่ เฒ่าก็บ่เป็น เนี่ยหมากจั่วจั่วอยู่ พวกยายหมดอะ หมากย้อย โอ้ย บักห่านี่ ว่าเด้ กูเบิ่งเด้ ตั้งแต่น้ำหมากย้อยนำกิน ธรรมดาบ่ พวกผู้ชายก็คือกัน บัดนี้ จับกลุ่มกันบ่ได้เว้าเรื่องหยัง โอ้ย เบิ่งเมียบักนั่นนะ โอ้ย กูเบิ่งเด้ ว่าเด้ แล้วเบิ่งหยังหัวสั่นงัก เงี่ยงหัวเอาอยู่จั่งซี้ บัดควักใส่กัน เฮ้ย หมอ โตเบิ่งอันนั้นเนี่ย หัวสั่น ธรรมดาบ่ เฮาเบิ่งเด้เนาะ ว่าซั่น ธรรมดาบ่ ผู้หญิงก็คือกันเด้ เข้าไปก็เว้าแต่เรื่องเดียวนั่นแหละ ส่วนมากก็เป็นเท่านั้นเบิด ล้วนแล้วแต่ผิดสงฆ์ของราคะเบิดแหละ เข้าใจบ่ล่ะ เกิดก็ย้อนราคะ เห็นไหมวะ ได้ฆ่ากันก็เพราะราคะ ลักของกันก็เพราะราคะ บังคับข่มเหงผู้อื่นก็เพราะราคะ สิตั๋วให้คนเสียชีวิตทรัพย์สินเพราะเจ้าของ ก็เพราะว่าเอามาบำรุงเลี้ยงราคะ แม่นบ่ล่ะ กินเหล้าเมายาจนถึงขั้นว่าเสียสติบ้าใบ้ฆ่าตัวตายก็เพราะว่าราคะ มันร้ายกาจว่าซั่น ผู้ใดละราคะตัวเดียวได้มันก็จบหั่นตั๊วเนาะ พวกเจ้าคือท่องเด้อ ราคะขีณา โทสะขีณา โมหะขีณา แม่นบ่ซั่น มันไฟบ่ซั่น ราคะ ไฟคือราคะ ไฟคือโทสะ ไฟคือโมหะ บ่เข้าใจดอก ถ้าบ่เว้าภาษาอันตรงๆ อันนี้ ภาษาตรงๆ นี่ เป็นหยังเนาะ เป็นราคะขีณา โทสะขีณานี่ ถ้าเว้าจั่งซี้ ถ้าเฮาเว้าแปลให้ฟังจั่งซี้กัน ว่าเฮาเว้าลามก ผู้บ่ลามกคันลูกหลายคือหยัง ยังอยากได้เมียอีกอยู่เด้นั่น ผู้ว่าลามกหั่นเนาะ โอ้ย แต่ผู้เว้าเรื่องก็อยากได้อยู่เด้ เป็นแมงเป็นเท่าใดร้อยล้านพุ้นแหล้ว เห็นโทษเด้ เฮาต้องมองเห็นโทษมันให้ได้ ถ้าเฮาบ่เห็นโทษมันนั่นน่ะ มันยากนักหนา นี่แหละ ถือว่าโทษ ต้องมองให้เห็นโทษมันเด้อ ได้ฆ่าสัตว์ตัดชีวิตก็ต้องฆ่าคนพร้อม พวกเฮานี่ฆ่าคนมานี่นับประมาณบ่ได้แล้ว แล้วคนก็ฆ่าเฮามาคือกัน ก็นับประมาณบ่ได้เด้ พวกเฮานี่ถูกตัดคอมาแหละ เลือดหลายกว่าแม่น้ำในทะเลทั้งสี่ของโลก โลกทั้งสี่เด้ เห็นว่าซั่น เขาก็ฆ่าเฮาเลือดหลายขนาดนั้น เฮาก็ฆ่าเขาเลือดหลายขนาดนั้น คิดเบิ่งดูบาดนี่ จั่งซั่นแหล้ว ก็เพราะราคะนี่แหละ ที่ได้เวียนว่ายตายเกิดมาฆ่ากันเอา ฆ่ากันไป ฆ่ากันมา ฆ่ากันมา ฆ่ากันไป สับเปลี่ยนกันเป็นหมู่มั่ง สับเปลี่ยนกัน เที่ยวเปลี่ยนกันฆ่ากันมั่งนั่นแหละ เป็นหมู่มั่ง เป็นศัตรูมั่ง คนที่บ่ได้เคยเกิดเป็นบิดามารดา ปู่ย่าตายายญาติสายโลหิตซึ่งกันและกันนะ เป็นผัวเป็นเมีย เป็นลูกเป็นหลาน เป็นเหลนเป็นหล่อน เป็นครูเป็นอาจารย์กัน บ่มีเลย บ่มีเลย ไล่เบิ่งเอาติ มันบ่ได้มีเลยเด้ล่ะ ตั้งแต่ไปเกิดเป็นลูกแม่เดียวกัน เป็นลูกหมา 13 14 โต อักลากอยู่ก็มี เข้าใจบ่ล่ะ เป็นลูกหมู เป็นลูกหนู ไล่ไปเบิ่งเด้อ พู้นบาดมันลูกบ่หลายๆ เป็นปลาดุกคอก เกิดพ่อแม่เดียวกันเนาะ จั่งซั่นแล้ว ไล่เบิ่งเด้อ หลายหรือบ่หลาย บางทีเขาก็ถืกเบ็ดเขา เขาก็มาตัดคอทุบหัวมัน สิเบิ่งนี่ล้วนแล้วแต่เป็นพิษสงจากราคะ คิดถึงโทษมัน พวกพิจารณาอสุภะมันก็เป็นแค่เครื่องอยู่เด้ เข้าใจบ่ อสุภะ เกสา ผม โลมา ขน นคา เล็บ ทันตา ฟัน ตะโจ หนัง มังสัง เนื้อ นะ หารู เอ็น อัฐิ กระดูก อัฐิ มันชักอยู่ในกระดูกเนี่ย ไล่ไป ภาพเกิดพร้อมเด้นี่ ที่เว้าไปนี่ เกิดในสัญญาของเฮาเองน่ะ ปั๊บ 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 ไล่ไป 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 ฮอดมัตตะเก มุตตะรัง เยื่อในสมองศีรษะ ปิตตัง น้ำดี เสมหัง เสลด ปุพโพ น้ำเหลือง โลหิตัง น้ำเลือด เสโต น้ำเหงื่อ เมโท น้ำมันข้น อสสุ น้ำตา ปัสสาวะ น้ำเหลือง ไล่ไปนี่ นี่เป็นเครื่องอยู่ ถ้าผู้ใดไล่อันนี้เป็นเครื่องอยู่เรื่อยๆ เพิ่นเอิ้นว่าฟอกธาตุฟอกขันธ์ก็ว่าไป จั่งบัดนี้ ฟอก มันก็เป็นฌาน เป็นการทรงฌาน เป็นเรื่องฌานของมันอยู่แล้ว เวลาจิตรวมมันก็รวม เวลามันลงก็ลง เวลามันเข้ามันก็เข้าคือเก่านั่นแหละ เข้าฌานสี่หยังก็ดี นี่ก็อย่างหนึ่งนะ เป็นการข่มซื่อเด้นี่ ข่มเอาไว้ด้วยกำลังแห่งฌานนี่ จั่งซั่น การเห็นโทษน่ะคือปัญญา จักบ่นี่ การเห็นโทษ ปัญญาแปลว่ารอบรู้ในของสังขารตามความเป็นจริง ในสิ่งทั้งหลายทั้งปวงมีความเกิดขึ้นเป็นธรรมดา มีความแตกดับเป็นธรรมดา บ่มีหยังจีรังยั่งยืน นี่ เห็นโทษของมัน นี่ก็อย่างหนึ่ง ว่าทั้งเครื่องอยู่เฮาก็มีแล้ว เห็นโทษเฮาก็เห็นแล้ว แต่เฮ็ดจั่งใดเฮาสิละ ลมหายใจตัวละ จักว่าละ คือเฮาเว้าน่ะ ชาติกูบ่เกิดอีกแล้ว เป็นหยังก็ซ่างกูบ่เกิดอีกแล้ว แม่นบ่ แต่มันทันคำว่าปัจจุบันบ่นี่ ปัจจุบันคือรู้อยู่แค่กับลมนี่หนึ่งเด้ ลมนี่ อุณาโลมนี่ ปีตินี่ เท่านั้น คือบ่มีความคิดความนึกอีก ละรู้หมดรู้ หมดความคิดปรุงแต่งแสวงหา ในความอยากได้อยากเป็น กิริยากิจมันหมด คือมันบ่คิดไป คำว่ากิริยากิจ มันบ่คิดอีกไปอีกแล้ว โทษมันก็เห็นแล้ว ทุกอย่างเกิดดับ สิ่งใดสิ่งหนึ่งเกิดเป็นธรรมดา มันก็ดับเป็นธรรมดา นี่ นั่นแล้ว เฮ็ดจั่งใดเฮาสิเฮ็ดบ่ให้จิตมีที่ตั้ง จิตกับผู้รู้ ผู้รู้กับจิต คือสิ่งเดียวกัน จักบ่นี่ เอาอิหยังไปรู้ก็เอาสัญญารู้ก็ว่า เอาเวทนารู้ก็ว่า ก็รวมแล้วก็อยู่ในสัญญานั่นแหละ อิหยังก็เลย บ่ว่าสิเวทนา สังขาร วิญญาณ รวมแล้วก็รวมอยู่ในนี่ คือความรู้สึกของเฮาเอง เฮ็ดจั่งใดเฮาสิบ่มีความรู้สึก เข้าใจบ่นี่ ความรู้สึกสอง พอใจกับไม่พอใจ เฮ็ดจั่งใดสิบ่มีความรู้สึกทั้งสอง บ่ไปเกี่ยวข้องกับอารมณ์ที่พอใจและบ่พอใจได้ แล้วจั่งซั้นตั๊ว เฮ็ดจั่งใดมันสิอยู่เป็นกลางๆได้ ผู้ใดวางจิตเป็นกลางได้ ผู้นั้นก็พ้นจากทุกข์ทั้งปวงเนาะ ลมหายใจนี่แหละเป็นกลางก็ดี เอาเฮ็ดไป เฮาก็อยู่กับลมมั่ง อยู่กับอาการปีติมั่ง นะ เอาลมเป็นที่ เอาลมเป็นฐานใหญ่ เป็นอักขระ แปลว่าใหญ่ แปลว่ายิ่งใหญ่ เป็นอักขระฐาน เป็นที่ตั้ง ไหลเข้าสู่อาการปีติก็ว่าไป ก็อยู่แค่นี้แหละ เวลาคนมันสิตายจริงๆ มันก็เข้าลมหายใจเองดอก ถ้าเฮาชินแล้ว เข้าใจบ่นี่ บ่คือผู้อื่น ผู้อื่นที่บ่ชินหยังเลย พู้น เดี๋ยวก็คิดถึงงัว โอ้ย จ่อยลงงัวกู เดี๋ยวก็คิดถึงนา เดี๋ยวก็คิดถึงรถ คิดถึงเงิน คิดถึงทอง คิดถึงกิจการ คิดถึงคนนั่นคนนี้ คิดถึงสัตว์เลี้ยง แม่นบ่ล่ะ นั่นเราเอิ้นว่าจิตมีที่ตั้ง อันสิ่งที่คิดถึงล้วนแล้วแต่เป็นอดีต นั่นแหละคืออาการของจิต จิตแปลว่าผู้รู้ คือความรู้ของเฮาเอง ความรู้สึกของเฮาเอง จิตก็เลย เฮาคิดไปเด้ เฮาจึงเกิดความรู้สึกพอใจกับบ่พอใจ การคิดทั้งเบิดล้วนแล้วแต่คิดถึงอดีต อดีตปรุงแต่งไปให้เป็นอนาคตนี่ เว้าอยู่เรื่อยๆ เด้ อดีตกับอนาคตคือสิ่งเดียวกัน พวกเจ้าคิดถึงอดีต อนาคตเจ้าเกิด นี่ไหม เห็นบ่ล่ะ เฮ็ดจั่งใดพวกเจ้าสิบ่มีความคิด ต้องอาศัยลมหายใจนั่นเอง อยู่จั่งซั้นแหละ เฮ็ดไปเรื่อยๆ มันสิรู้ในตัวเองดอก คนที่จับลม คนที่ทำความรู้สึกอยู่กับลมเข้าลมออกซื่อๆ จนเหลือมีแต่แค่ก้อนลมเลยก็มี เห็นบ่นี่ เริ่มต้นแรกก่อน กว่าสิผ่านก้อนลม ก่อนสิผ่านหยังไปอีก ก็มีอาการปีติ ปีติคือความคิดมันรวมลง มันบ่มีความคิดที่ไปหาบุคคลสัตว์สิ่งของ บ่ไปหาอดีต บ่หาอนาคต มันเกิดบ่ได้ อาการที่เรียกว่าปีติ ปีตินี่คือเป็นความรู้สึกของความอิ่มโต ความอิ่มของความคิดที่มันบ่คิด เข้าใจบ่นี่ มันเลยมาแสดงออกทางร่างกาย เป็นความอิ่มโต ที่ความคิดมันบ่แล่นออกไป เลยเอิ้นว่าอิ่มก็ว่า เป็นภาษาเฮาดอกอันนี้ ปีติเลยเกิด เป็นความอิ่ม ความคิดมันบ่เกิด มันอิ่ม นั่นแหละ จั่งอาการปีติยังเกิดแบบมัน ให้อยู่สองอย่าง ลมหายใจนี่กับปีตินี่ บางคนอยู่กับลมเลยก็มี ที่เขาเจ้าจุด เรียกว่าเขาเจ้าจับจุดได้แล้ว หรือชินกับจุดนั้นนะ แล้วก็สร้างให้มันมีจิตหนึ่ง จิตหนึ่งคือความรู้สึกตัวอันเป็นที่หนึ่ง หรือว่าเด่นอยู่ในอารมณ์ที่เป็นหนึ่ง จักว่านี่ อารมณ์เป็นหนึ่งนี่มีแต่อารมณ์อุเบกขาเท่านั้นเด้ อารมณ์เป็นสองนี่อุเบกขาบ่ได้เด้ เข้าใจบ่นี่ ส่วนมากมีแต่อารมณ์สอง พอใจมั่ง ไม่พอใจมั่ง พอใจมั่ง ไม่พอใจมั่ง แต่ว่าที่มันเป็นหนึ่งได้แค่อุเบกขา จั่งสิเป็นหนึ่ง เข้าใจบ่นี่ เป็นสัพพะสัพพะหนึ่งซื่อเด้ เข้าใจบ่ล่ะ เดี๋ยวนี้เป็นศูนย์หั่นน่ะ เข้าใจบ่ ศูนย์ ศูนย์จากความคิดเห็นถึงบุคคลสัตว์สิ่งของ ศูนย์จากอดีต ศูนย์จากอนาคต เมื่อไม่คิดถึงอดีต อนาคตก็เกิดไม่ได้ นั่นแหละ ว้าย จักสิเว้าส่ำใดอีก มันจักมาฮ้องใส่คนเดียวศูนย์เด้อบาดนี้ แล้วก็ไปเฮ็ดเอาตั๊ว ถ้าอยู่กับลม บางทีที่มันคล่องแล้วนะ ส่วนมากเฮาบ่ได้อยู่กับลม อยู่กับสอง สาม สี่ไปเลย อย่างว่านี่ จิตมันอิ่มโต สมาธิเต็มภูมิแล้ว มันก็อยู่กับรู้ซื่อๆ เด้ รู้ บ่มีลม บ่มีปีติพร้อม คือบ่คิดถึงมัน จากบัดนี้ บ่ได้จดจ่อ บ่ได้เพ่งนะ แต่ว่ารู้อยู่ แหม ลมก็รู้อยู่เด้ว่า ย่างไปย่างมาก็ฮู้อยู่เด้ว่าร่างกายหายใจแหม ก็นั่นแหละ ก็รู้อยู่จั่งซั้น นั่นแหละ รู้อยู่จั่งซั้นแหละ ฝึกไปซะก่อน อย่าเพิ่งไปอันโดดเอายอดมัน แม่นบ่จั่งซี้ หลายๆ คนมันก็มีได้ยอดอยู่ดอก ไปก็ดี แต่มันได้ชั่วขณะเดียว บ่พอนาที อยู่ชั่วขณะเดียว แล้วถ้าผู้ใดเข้าสู่ความว่าง แม้เพียงแค่ลัดข้อมือเดียวนี่ ที่เพิ่นว่าเราก็กล่าวว่าเป็นผู้ไม่ห่างจากฌาน ฌานก็คือการเข้าสู่จิตอิ่มโตหรือเพ่งอยู่ในอารมณ์เดียว อารมณ์หนึ่งหรือจิตหนึ่ง มีความรู้เด่นอยู่เฉพาะความว่างในชั่วขณะหั้นนะ อันคำเว้าเพิ่นนั่น มันบ่แม่นเฮาเป็นไปดังที่เฮาคิดเอาว่าส่ำนี้เด้ บ่แม่นสูดลมหายใจเดียวเด้ บางทีมันพึบไปเลยเด้ 4 ชั่วโมง 5 ชั่วโมง 8 ชั่วโมง 2 มื้อ 3 มื้อ แล้วแต่มันสิเป็น จักว่านี่ นั่นแหละ ส่วนมากคน เอาของสูงมาเป็นของต่ำ เว้าธรรมที่สูง แต่ว่าเบิ่งจิตใจของแท้ของมันต่ำๆ อยู่นี่แหม เข้าใจบ่ล่ะ เลยเอาของสูงมาเว้าเป็นของเล่น เลยบ่เห็นของจริง อย่างว่านี่ ผู้ใดก็เว้าแต่เรื่องนิพพาน ผู้ใดก็เว้าแต่เรื่องนิพพาน แม่นว่าซั่น นั่นแหละ ก็เลยว่าเอาแต่ของสูงเอาของต่ำมาเว้าเป็นของเล่น มันเลยบ่ถึงจักเทื่อ เพราะว่าบ่ฮู้จักปัจจุบัน ปัจจุบันคือลมหายใจเข้าออก ปัจจุบันคือความรู้สึกตัวอยู่ในจุดใดจุดหนึ่งในกายเจ้าของเอง บางคนก็อยู่หน้าผาก บางคนก็อยู่กลางหัว บางคนก็อยู่กลางอก เฮ็ดอยู่แค่นั้นแหละ บ่ต้องไปแสวงหาหยังอีกดอก บ่หาแต่ไปทางใดอีก บางคนก็แน่นิ่งรู้อยู่กับลมหายใจเข้าออกแค่นี้ บางคนก็รู้ความรู้สึกตัวอยู่ตรงหัว อยู่กลางหน้าผาก อยู่กลางสมอง บางคนก็อยู่ท่ามกลางอก บางคนก็อยู่ระหว่างสะดือ ในท้องลึกๆ จะไปคิดเอาได้ว่าสะดือทางนอกแบบนี้ มันอยู่ทางในมันเด้ อยากบอกมันเย็นอยู่ทางในนะ อยากว่าในกระดานหน้าผากเฮาเป็นนิ่มๆ นวลๆ เย็นๆ แนวใด ตัวอยู่ว่าตัวอยู่สะดือก็เป็นแบบนั้น ผู้ใดเนาะเคยเป็นอยู่ในนี้นะ มันจั่งสิ ผู้นั้นสิบอกถืก ผู้นั้นสิเว้าถืก ผู้นั้นสิถึงของจริง อยากบอกนะ เฮามันเป็นอยู่ซุหม่องเด้ เป็นอยู่ซุหม่องเลย เป็นเบิดโตก็ได้ แล้วแต่มันสินั่น สามารถกำหนดได้เบิดนั่นแหละ ก็มันเป็นแล้ว มันคล่องแล้ว มันก็ได้เบิดนั่นแหละ แต่ว่าขอให้อยู่ความรู้สึกตัวนะ เฮ็ดไปเรื่อยๆ ศัพท์แต่ละศัพท์นำมาใช้ล้วนแต่เป็นคำสมมุติเพื่อให้เข้าถึงในความรู้สึกตัวนั่นเด้ บ่ว่าสิเป็นฌาน บ่ว่าสิเป็นสมาธิ อย่าพากันเป็นบ้าไปยึดติดนำผู้ใดนั่นนั่นละเนาะ อาจจะว่าแท็กซี่มึงเลย รวมแล้วอยู่แค่ความรู้สึกตัวนี่ มึงสิเว้าศัพท์ใดมาก็ซ่าง อาจจะบ่ปฏิบัติ 40 อย่าง 50 อย่างก็ซ่าง ลงที่เดียวกันคือการละ รู้ทันสิ่งใดสิ่งหนึ่งเกิดขึ้นเป็นธรรมดา สิ่งนั้นมันก็มีความแตกดับเป็นธรรมดา ความเข้าไปสงบระงับดับสิ่งทั้งหลายทั้งปวงที่มีความเกิดและความดับ อันนั้นแหละเป็นปรมังสุขัง เป็นนิพพาน จักบ่ล่ะ ความรู้สึกมันบ่มีในความรู้สึก เข้าใจบ่นี่ ความรู้สึกพอใจและบ่พอใจมันบ่มี มันบ่เกิดแหม แล้วก็สิ่งทั้งหลายทั้งปวงบุคคลก็ไปถือเอาทั้งนั้นแหละ สัพเพธัมมานาลังอภินิเวสายะ ทั้งนั้นแหละ แล้วบุคคลทั้งหลายไม่ควรเข้าไปยึดมั่นถือมั่นนี่แหมเนาะ พอเข้าใจบ่นี่ หลายคนยึดเอาตัวบุคคล หลายคนยึดเอาพุทธวจนะ หลายคนยึดเอาความครูอาจารย์ จักบ่นี่ อันใดก็ซ่างมันเสื่อมเบิด จักบ่นี่ นั่นแหละ แม้แต่ยึดก็ว่าบ่ได้ยึด งงบ่ สิ่งทั้งหลายทั้งปวงไม่ควรยึดมั่นถือมั่น แต่ว่าเอาอิหยังมารับประกันตัวเอง เอาความรู้สึกที่ไร้ความรู้สึก พอใจก็ไม่มี ไม่พอใจก็ไม่มี ทรงอยู่ในอุเบกขา จื่อไว้เด้อ ถ้าเฮารักษาลมหายใจได้ เฮารักษาทรงฌาน ทรงฌาน หรือรักษาในความรู้สึกไว้ ให้มันเป็นความรู้สึกเดียว อยู่กลางหน้าผาก กลางสมอง กลางหัว หรืออยู่นี่ก็แล้วแต่ เว้าหลายๆ อย่างนี่ บางคนมันเกิดอยู่บ่คือกัน เข้าใจบ่นี่ บางคนรวบเอาเบิดนำเฮาเว้าก็มีเด้ พวกคิดเอา นั่นแหละ รักษาไว้โลดตัวนั้นแหละ มันเกิดความเคยชินกับความนิ่ง จิตมันอิ่มโต สมาธิเต็มภูมิก็ว่า อัปปนาสมาธิก็ว่า นี่เว้าภาษาบาลีละบัดนี้ อัปปนาสมาธิ จิตตั้งมั่นบ่หวั่นไหว หาประมาณบ่ได้ จักบ่นี่ เมื่อมันบ่หวั่นไหวก็แสดงว่ามันบ่คิดทันตัว เพราะปัญญาก่อนมันสิถึงขั้นนี้ได้แล้ว จักบ่นี่ มันก็รู้แจ้งเห็นจริงตามความเป็นจริงได้เบิดละ อิหยังก็ดี จักบ่นี่ รู้ว่าเกิด รู้ว่าดับ รู้ว่าพบ รู้ว่าจาก จักบ่นี่ รู้ว่าเกิด รู้ว่าตาย นั่นนะ นั่นแล้ว อิหยังละ นัตถิฉันทัสสะหานิ เฮามีความยินดี เฮามีความพอใจในตัวเดียวนี่ คือเฮา นัตถิฉันทัสสะหานินี่ เรามีความยินดีจะกระทำไว้นี่ เห็นบ่นี่ ในธรรมบทนี้ หมายถึงอานาปานสติของเฮาเอง เรียกว่า นัตถิธัมมเทสนายะหานิ เรามีความเพียรพยายามอยู่ นัตถิวิริยัสสะหานิ นัตถิวิปัสสนายะหานิ ตามความเป็นจริง รู้แจ้งตามความเป็นจริง นัตถิสมาธิทัสสะหานิ จิตตั้งมั่น หมายว่านี่สมาธิเต็มภูมิแล้ว เพราะมันผ่านตัวใด ผ่านวิปัสสนายะหานิบ่ จั่งเป็นสมาธิทัสสะหานิ แม่นบ่ แล้วจั่งเข้าสู่นัตถิวิมุตติยาหานิ เข้าใจบ่นี่ เป็นถึงที่สุดแห่งความหลุดพ้นได้นั่นน่ะ และอันนี้ก็เอาศัพท์หนึ่งมาเว้าให้ฟัง แล้วก็มีผู้เดียวนี่แหละเว้าอันเรื่องนัตถิธัมมเทสนายะหานินี่ เข้าใจบ่ล่ะ นัตถิฉันทัสสะหานิ มีความพอใจ เข้าใจบ่นี่ บ่แม่นพอใจในผู้อื่นเด้ พอใจในธรรมตัวนี้ จั่งว่านี่ โอ้ย แปลเป็นหยังกะด้อกะเดี้ยดอกนะ บอกไปแล้วก็ไปเว้าพื้นกันคือเก่าล่ะ ผู้ลักของก็ไปลักคือเก่า ผู้ไปมักอันอีนั่นอีนี่อีก ไปมักอยู่คือเก่านั่นแหละเนาะ เห็นบ่ แท็กซี่ มึงเอาผู้เดียวก็พอแล้ว เอาอีอันขี้เกียจหาวมันพอแล้ว นั่นแหละ อย่าเอาอีก เอาไปหยังเนาะ แต่ว่ายังอยากเอาอยู่เด้ เราฮู้ปานนี้แล้วก็ยังอยากเอาอยู่ โอ้ บ่ธรรมดาเด้ มันชินเนาะ เห็นปั๊บมันมักปั๊บโลดเด้ มันบ่ทันได้คิดซ้ำเนาะ แต่ว่านั่นแหละมันเป็นสัญญา ที่มันเป็นคือจั่งสูตรตายตัวนี่แหม ต้องเป็นแบบนี้เท่านั้นนี่แหม ผู้ซังก็ซังปั๊บโลดเด้ ผู้มักก็มักปั๊บโลดเด้ นั่นแหละสูตรตายตัว ข้าวเร็วขนาดเป็นธรรมดา มันคิดผ่านกันคิดเบิดแล้วแหละ ที่หลวงตาเพิ่นบอกว่าสัญญาน่ะ มีความละเอียดกว่าสังขารเด้อ นั่น ก็สัญญาแล้วมันปรุงไปก็คือความคิด จะเกิดความรู้สึก แม่นบ่ เอ้า โอ้ มันบังเฮาซื่อดอก คือสุว่าเฮาเปิดอัลบั้มรูปเบิ่งของเก่าๆนี่ เปิดเบิ่งซื่อๆบ่คิดหยังก็เกิดบ่ได้เด้ล่ะ เข้าใจบ่ อันนั้นนี่แหละ ที่ว่าเป็นหยังคือให้เฮ็ดสมาธิมืนตา มืนตามั่ง หลับตามั่ง เฮ็ดสลับกันไปนั่นแหละ ยืนเดินนอนนั่ง แต่ว่าเดินหลับตาบ่ได้เด้ ตำพุ่นตำพี้ กูผีบ้าเด้ แต่ว่าเฮาเฮ็ดอีหลีเด้ ย่างหลับตา รักษาความรู้สึกระหว่างตีน ระหว่างก้าวพร้อม จักบ่ หลับตาเดินเฮ็ดอยู่ ก็เคยเฮ็ด แม้กระทั่งว่านั่งสมาธิในน้ำก็เคยเฮ็ด ซังแต่กุ้งนั่นแหละ อุ้ย เดียดดาด เดียดดาดอยู่ ถ้าอยู่เทิงโคกก็ซังยุง ถ้าอยู่ในน้ำก็ซังกุ้ง บ่ได้มุดน้ำดอก นั่งเพียงคอนี่แหละ แต่ก็จับอันนี้ไว้ ทดลองไว้ เดียดดาด เดียดดาดจนอดเอา กุ้งกับปลาซิวกัด นั่นแหละ ฝึกเนาะ ก็จั่งว่าฝึก แต่ว่าถ้ามันเข้าฌานได้แล้ว มันน้ำท่วมเท่าใดก็ซ่างเถอะ เวลาถึงเวลามันออกของมันเอง มันก็ผุดขึ้นมาเอง จักหน่อยเขาก็ด่าเฮาละบาดนี้ อุ้ย ฝึกยากขนาดนั้น กูไม่ฝึกแม่งหรอก ว่าซั่น ซ่างโคตรแม่งแล้วเนาะ กูก็ด่าคืนคือกันแหละ ลองมึงแม่ กูกับมึงไผสิปากร้ายกว่ากัน กูว่ากูร้ายกว่าเด้ กูว่ากูฮู้จักแนวเอามาด่าหลายกว่า เราผ่านอะไรมามาก เราจึงรู้ว่าอะไรควรและไม่ควร จักบ่ล่ะ ควรฆ่าก็ฆ่าเด้ เป็นภาษาศิลป์เฮา ควรด่าก็ด่า ควรฆ่าก็ฆ่าเด้ เพราะเราผ่านอะไรมามาก เราจึงร้ายกาจมาก จั่งซั้นเด้อ บ่ได้ว่าเจ้าของดีเด้ แล้ว เอา สมาทาน